Hi guys, welcome back to the channel. If this is your first time watching me, hello, nice to meet you. My name is Rochelle and this is you coming back. Hello again. So we are about to get into episode 5 of We Are the series. We left off with Poom and Beam inside Poom's car. Poom was doing the same thing Beam was doing in the other episode, in the previous episode. And we left it there. So, yeah. This series is available for early access. So if you want that, Patreon description is linked down below. And yes, let's get into episode 5. มันก็สวยอือหือปากมันก็ What is it? Pim's gonna stop Emma. Oh, someone else is. Oh. Well, shit, auntie. Bad timing. On these cutes. You're thinking about it. You're probably both thinking about it. Yeah, both of them are thinking about it. I mean, Fang knows why, but
ทุกวันคือความทรงจำที่ดีเสมอไม่ว่าจะไปที่ใดแค่เดินอยู่ข้างเธอไม่ต้องมีอะไรมาเพิ่มหรือมาเติมทุกวินาทีที่มีฉันมีความหมายถึงแม้จะพบกำแพงปัญหาอีกมากมายไม่มีอะไรจะทำให้ฉันกลัวจากนี้เพราะขอแค่เพียงเรายังมีเราอยู่ด้วยกันตลอดวันขอแค่เพียงเรายังคิดเราเท่านั้นที่สำคัญไม่มีวันไว้มาเจอสิ่งใดก็ตามหากมีเธอจะมีฉันNot taking care of his pencils. I love that. Cute. ทำไมอ่ะก็ยังมาทำหน้าที่มึงไงนี่ขึ้นรถมาดิIt's awkward now
It's gonna thank him. งานใหม่เหรออืมเริ่มดินสอขอบคุณนะครับคิววาดอะไรอยู่หรองานใหม่ของอาจารย์โปอ่ะเขาให้เลือกรูปของศิลปินที่ชอบมาวาดแล้วก็ตีความการได้เป็นศิลปินคนโปรดของใครสักคนนี่ดีจังเนาะแล้วแต่ละคนWhat is he supposed to do now then? Because it looks clean. Right. He doesn't actually know, he just wants to hang out. He just wants to hang out. Sir, he just wants to hang out with you, that's why. Because it's clean, like I said, when you came in. You're not watching TV. Is the TV even on? Why stop with those kisses, please? Stop with those, I mean it. I don't like the accidental kisses anymore, I don't. Well, shit.You're back. Sir, you're back. You're back. You're back, sir. He forgot his bag.
รอดิในกระเป๋ามีรายงานที่ต้องส่งพรุ่งนี้เออรู้แล้วพรุ่งนี้โตป่านเล่นเกมอะไรกันyes ผ่านแล้วอ่ะต่อป่ะเออวันนี้กูเหนื่อยแล้วอ่ะกูไม่ได้ทำมาหลังนะป่ะอะไรอ่ะให้มึงเหนื่อยหรอปกติมึงเล่นบุญเช้าดิเออกูวันนี้กูเสร็จเดือนเดียวอ่ะกูเล่นวันหลังเถอะกูสัญญาแล้วว่าข่าวหลังกูจะเล่นข้ามคืนนั่นแหละเออครับเออผ่านตั้งไหนด่าละให้แม่งไหนได้เออเอาไงก็ได้Awkward. Did he even take his bag? He didn't. Sir, what is this?Not the teddy, though. กูอยู่ข้าวอ่ะทำไรกินอะไรมึงก็รู้ว่ากูทำของข้าวไม่ได้ครั้งที่แล้วมึงก็เห็นผิดมือกูแล้วยังจะให้ทำอีกคราวนี้มึงทำเมนูอื่นซิมึงยังก็มีของให้ทำอยู่ทำได้ไหมI wonder what he's putting in, though. That looks, I don't know, questionable.It's not bad if he's asking him to try. Is it? I'm not smiling, sir. Stop it. Listen, some things I'm not okay with happening again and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  again. But in the end, I'm gonna be a sucker for a series like this, so...
What is he watching? I wonder. Why do I feel like he's going to fall asleep there?ฮัลโหลว่าไงมึงวันเย็นเดือน12น้ำก็นองเต็มตื่นอะไรของมึงเนี่ยลอยกระทงไงวันนี้มันลอยกระทงลอยกระทงไม่เอากูไม่ลอยกูไม่ไปไหนเจอกันตอนเย็นไปหาคุณบอกว่าคุณไม่ไปปิดคิวปิดคิว He said you gotta come, sir. Oh god, he also always eating. He's always eating. And always complaining about it. Seems better right now, seems better. My friend คือว่าคงทีแน่นอนแก๊งเป็นเพศไหมอ่ะจะแนะนำให้นี่ไอ้ภูมิพวกมึงน่าจะรู้จักกันอยู่แล้วส่วนนี้ไอ้เบียร์กับไอ้เมกเพื่อนที่พิศวาสของกูส่วนนี้ข้าวฟ่างพี่ชายภูมิอนาคตแฟนกูครับครับเฮ้ยไม่ต้องไหว้ตอนนี้เรียนรุ่นเดียวกันแล้วก็ถือว่าเป็นเพื่อนกันแล้วอ้าวพูดเองนะเฮ้ยเอ็งไม่คิวเอ็งเถอะเออวันนี้กูมีเรื่องตีพึ่งรอดูวะไม่ครับอยากเล่นเอองั้นเดี๋ยวแยกย้ายมาเดินเล่นไหมให้เจอหน้าเวทีความคิดที่ดีฟังไปเดินเล่นกันเถอะว่าอะไรเนี่ยบายเพื่อนเพื่อน He said let's go sir เออดิกรุบใจมวยปะเฮ้ยไปเถอะสหายไปไว้สหายเอ้าเฮ้ยเงี้ยก่อนดิก่อนไหนวะมึงกูไปเตรียมก่อนนะเฮ้ยChamos just left there, like, oh my god. Bye bye bye. You, you lock me why? Oh, go and do the work, man. This. Don't, you don't think that I want to go with someone else? Oh. He doesn't. Why? I want to go with you.
No, he does. Cute. Listen, Boom's smile just has me every time. Listen, I want to be there for this festival once, just once. Oh, that was very easy, sir. That was very easy. Little too easy, maybe. Maybe. Oh my god, not. He jumped up him, like. That was way too easy, but so cute though. Oh my god. Why are they like this? Get out! Get out! Oh, somebody's gonna scream today. เที่ยวกันเถอะ ของเพื่อนของข้า
ไปกันสายนี่ของข้าวเพิ่งรู้จักกันวันเดียวไม่ใช่หรอเอาไงอะไปเด้อเพื่อนเบียร์ไปเพื่อนเชนมา I cannot. Jadi bang, kau nak tahu ni lah kata saya. Tahu ni lah. Oh, asyik. Kalau apa? Ayuh saya ni. Saya ni. Saya suka dia. Ya, dah apa? Ya, Bim. Ya, Bu.Oh. เฮ้ยมางานนี้ด้วยเหรอใช่แล้วนี่พี่พิมพ์ไหนจะคุมมาด้วยกันอีกแล้ว Oh yeah he keeps getting you getting he keeps getting you ทุกคนมันแยกย้ายกันหมดอ่ะพวกกูเหลือกันสองคนวันนี้นี่พี่คิวเล่นดนตรีด้วยเหรอใช่แต่กูทรงได้อีกสักพักอ่ะแล้วนี่เนี่ยจะไปไหนกันอ่ะมันจะมีอะไรอ่ะเดินวนรอบๆไปงั้นไปคณะเรากันฮะเอาเงินผมไปด้วยเอานี่เร็วจีบจีบอย่าช้าไอ้แม็กดูพาใครไปเอ้าพี่พีมว่าวันหนึ่งหยิบเลยแต่ว่าผมไม่ได้เอาเงินสดมาไม่เป็นไรเดี๋ยวกูเลี้ยงเองเฮียภูมินี่ใจดีตลอดเลยงั้นเฮียภูมิซื้อให้เฮียพีด้วยสิฮะเฮ้ยไม่เป็นไรOh my god, oh my god, okay. Well, let's keep it there. Satan was being so cute.What are you gonna sing today, Q? What are you gonna serve us? ไปไหนเนี่ยเต้ยสวยจังฮะนี่ไม่ใช่ลานลอยกระทงเหรอเออนะตามกูมาไปมีเธอไม่ได้แล้วมีเธอนี่แหละดี It's from Boss and a Babe. Now I remember the Oats theme.
เข้าวัดไม่ได้อะถ้ากูเข้าวัดไม่ได้มึงก็เข้าไม่ได้เหมือนกันนะแต่กูเห็นว่าวันนี้เป็นวันดีกูจะใจดีให้มึงหน่อยก็ได้มึงไม่ต้องทำงานให้กูพูดแล้วนะเออยังไปเที่ยวกันSo different from what we do, but I guess it does look nice. Fun, wa. Let me do it. Oh, are you gonna be better?Not everyone leaving again.ทำอะไรก็ทำแล้วแต่
ใจมึงแล้วเนาะThere's one left. There's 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 one left.ได้ครับ ฟ้าไม่ได้อยากได้แค่ไม่ชอบเวลาคนอย่างมึงได้อะไรของดีๆคนแบบกูคนแบบกูมันทำไมเอ้าก็นิสัยไม่ดีนิสัยไม่ดีไอ้พูดไปใจร้ายบ้าอำนาจอ่ะใครที่ไหนจะมาบอกว่าวันนี้จะใจดีหนึ่งวันฮะไม่ใช่คนปกติต้องคนไม่มีหัวใจถ้ามีอ่ะไม่มีก็ตายดิกระทงได้แล้วจ้าได้แค่นี้นะจ๊ะไม่เป็นไรครับขอบคุณมากครับไปขอบคุณครับจ้าขอบคุณนะจ๊ะยังจะขำกระทงกูอีกนานไหมมึงก็ดูขนาดกระทงดิทำไมมันขนาดนี้แล้วมันทำไมฮะป้าเขาNo, it's so cute. I would want a tiny one like that. It's so cute. ไฟเย็นซองนึงครับขอบคุณครับAnd again, he's not quick enough. จะรอได้ยังกระทงอ่ะคงอยากจะลงน้ำแล้วมั้งหล่อไหมฮะเห็นจ้องอีกตั้งหลายครั้งนี่สรุปกูหล่อไหม right เฮ้ยเดี๋ยวมึงต้องอธิษฐานก่อนถามนี กระทงกูมันจะจบปะวะไม่จบหรอกนี่ของกูใครก่อนเลยนี่ไฟเย็นนี่ไงสวยว่ะที่ต่อเลยที่ต่อเลยที่ต่อเลยนี่อ่ะNice. Sparkles all around. แน่ใจนะกูจะไม่ให้กูไปส่งที่บ้านกูต้องขึ้นไปทำงานต่ออ่ะตื่นป่าเนี่ยนะปกติของเด็กศิลปกรรมถ้ามึงขึ้นไปดูนะเพื่อนกูยังอยู่เทียบเลยห้องไหนอ่ะเดี๋ยวกูขึ้นไปส่งไหมไม่ต้องหรอก
ันนี้กูสนุกมากเลยนะเมื่อก่อนกูไม่เคยได้ทำอะไรแบบนี้เลยปกติพ่อแม่กูไม่ค่อยมีเวลาให้เท่าไหร่อ่ะก็จะมีแต่ฟ้างกับไอเบียเนี่ยแหละที่คอยเล่นเป็นเพื่อนกูขอบคุณนะจมูกมึงก็ดกตาของมึงก็สวยโอ้หน้ามึงก็หล่อSo what are you planning? Oh, really? วันนี้ที่สินกรรมมีงานแก้วอ่ะคนอย่างมึงเรียกน้ำไปดูงานสินแล้วรูปนั้นล่ะมึงวาดใหม่เสร็จยังวะยังไม่เสร็จอ่ะมึงคงเจอกูไปอีกนานเลยงานเพื่อนกูได้จัดแสดงทีเนี่ยก็ต้องยินดีเลยถูกวะเล่นเกมป่ะเกมราชากูได้เลขหนึ่งโอ้โหเลขสองโอ้โหเลขสองมาเลขหกหอมแก้มกันเลยOh, looks like I'm gonna be excited for next week. Well, I hope you guys enjoyed that with me. If you did, leave a like, make sure to subscribe. Early access is available. So yeah, be sure to check that out as well if you want to. And yeah, see you next one.